హే గాయ్స్, మనం ఇవాళ ఎక్కడికి వచ్చామో చూద్దాం రండి. ఒంగోలులో పాత్ మార్కెట్ దగ్గర పెట్టిన ఇంటర్నేషనల్ రోబోటిక్ బర్డ్ ఎగ్జిబిషన్ దగ్గరికి వచ్చాం. ఒక లుక్ వేద్దాం రండి. చూడండి ఫ్రెండ్స్, మా పిల్లలు ఎంటర్ అవగానే స్మోకీ బిస్కెట్స్ పరిగెట్టారు. మీరు ఎంతమంది దీన్ని ఎక్స్పీరియన్స్ చేసి ఉంటారు? కామెంట్ చేయండి ఫ్రెండ్స్. డ్రాగన్ సూపర్ ట్రైన్ ఎక్కాము. మా పిల్లలు అయితే తెగ్గోల్ చేసి భలే సరదా పడ్డారు. ఇది అప్ప వచ్చేసాను చూడండి. నాకు ఇష్టమైన పీచు మిఠాయి చూడండి మా విక్కి. అబ్బో ఇది నేనే. అది అలా చూడకండి, నాకు చాలా ఇష్టం పీచు మిఠాయి అంటే. చూసారా ఎగ్జిబిషన్ అంతా ఎంత కలకల్లాడిపోతుందో. ఫుల్ గ్లామరస్గా ఉన్నారు చూడండి. అసలు షాపింగ్కి కదవే లేదన్నట్టు ఎక్కడ దొరికితే అక్కడ, ఏ షాప్ ఉంటే ఆ షాప్ వెళ్ళి కొంటున్నారబ్బా. సరదా కోసం గేమ్స్ ఆడాము చూడండి. గన్ షూట్, మా వాడైతే చూడండి అసలు తెగ ఆడుతున్నాడు గేమ్స్ అంటే. అబ్బో మా వాడి గిఫ్ట్ చూడండి. వచ్చేసాము చూడండి. ఇప్పుడు ఇది నేనే చూడండి. షూట్ షూ. ఈ రింగులు వేసినట్టే, ఒక దాంట్లో కూడా ఒకటి పడలేదు. మా వాళ్ళు చూడండి ఎలా జారుతున్నారు. ఇదిగా మా విక్కి తల్లి. సో ఫైనల్గా మనం దేనికోసం ఎంత వచ్చామో చూద్దాం ఫ్రెండ్స్. అది కానీ చూడండి, మొత్తం రోబోటిక్ బర్డ్స్తో పెట్టారు. ఫైనల్గా మా షాపింగ్ కంప్లీట్ అయిపోయింది. మేము మా పిల్లలు బాగా ఎంజాయ్ చేసాం. మీరు కూడా మీ పిల్లల్ని ఒకసారి తీసుకొచ్చి బాగా ఎంజాయ్ చేయండి. సో ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.